హాయ్ ఫ్రెండ్స్, అందరికీ నమస్కారం. నేను మీ ఫార్మసిస్ట్ని. ఈరోజు మనం ఈ ఆస్కోరిల్ సిరప్ గురించి తెలుసుకుందాం. అంటే ఈ ఆస్కోరిల్ సిరప్ యొక్క ఉపయోగాలు, సైడ్ ఎఫెక్ట్స్, కంపోజిషన్, డోసేజ్ అంటే ఎలా వాడాలి అనే విషయాలు పూర్తిగా తెలుసుకుందాం. ఫ్రెండ్స్, గమనించాల్సిన విషయం ఏంటంటే నాకు తెలిసిన సమాచారాన్ని మీకు ఉపయోగపడుతుందని చెప్తున్నాను. ఇది కేవలం ఎడ్యుకేషనల్ పర్పస్లోనే చూడగలరు. దీనిని డైరెక్ట్గా యూజ్ చేయకండి. డాక్టర్ సలహా ఖచ్చితంగా తీసుకోండి. ఈ ఆస్కోరిల్ సిరప్ను గ్లెన్మార్క్ కంపెనీ వారు మ్యానుఫ్యాక్చరింగ్ చేయడం జరిగింది. ఇది 120 ml నెట్ క్వాంటిటీలో లభిస్తుంది. దీని ఎంఆర్పి వచ్చేసి 115 రూపీస్ వరకు ఉంటుంది. ఇది ఒక ఎథికల్ ప్రోడక్ట్. ఇప్పుడు దీని ఉపయోగాలు అంటే యూజెస్ తెలుసుకుందాం. ఇది ముఖ్యంగా వెట్ కఫ్ అంటే తెమ్మడతో కూడిన దగ్గును తగ్గించడంలో చాలా అద్భుతంగా పనిచేస్తుంది. మరియు చెస్ట్ కాంజెషన్ అంటే ఛాతీ పట్టేసినట్టు అనిపించడం వంటి లక్షణాలను తగ్గించగలదు. ఈ కఫ్నే కాకుండా కామన్ కోల్డ్ అంటే జలుబును కూడా తగ్గించగలదు. మరియు ఆస్తమా అంటే లంగ్స్ మూసుకుపోయినట్లు అనిపించడం, బ్రీతింగ్ డిజార్డర్స్ అంటే శ్వాస సంబంధిత ఇబ్బందులను, మరియు సైనసైటిస్, బ్రాంచిఐటిస్ వంటి లక్షణాలను తగ్గించగలదు. అంటే ఓవరాల్గా ఈ సిరప్ అనేది వెట్ కఫ్ అంటే నంజుతో కూడిన తెమడతో కూడిన దగ్గును తగ్గించడంలో చాలా అద్భుతంగా పనిచేస్తుంది. ఈ తెమడతో కూడిన దగ్గును ఇది ఏ విధంగా తగ్గిస్తుంది అనేది ఇప్పుడు ఇందులో ఉన్న ఫార్ములా ఎలా వర్క్ చేస్తుందో ఇప్పుడు తెలుసుకుందాం. ఈ సిరప్లో ఉండే కాంపోజిషన్ అంటే మెడిసిన్ అంటే ఏమేమి ఉంటాయి అంటే ఇందులో బ్రోమాక్సిన్ హైడ్రోక్లోరైడ్ 2 mg ఉంటుంది, టెర్బిట్యులిన్ సల్ఫేట్ ఉంటుంది, గైఫేనిజ్ 50 mg వరకు ఉంటుంది. ఇప్పుడు ఈ ఒక్కొక్క దాని గురించి తెలుసుకుందాం. ముందుగా ఈ బ్రోమాక్సిన్ హైడ్రోక్లోరైడ్ ఎలా వర్క్ చేస్తుందో తెలుసుకుందాం. ఇది మనలో లంగ్స్లో అంటే మన ఊపిరితిత్తుల్లో ఉన్న తెమడను కరిగించి మన శ్వాసనాళాలు తెరుచుకోవడానికి చాలా బాగా ఉపయోగపడుతుంది. అంటే మన రెస్పిరేటరీ డిజార్డర్స్ను తగ్గించి అంటే మన శ్వాసక్రియను సక్రమంగా జరిగేలాగా ఇది వర్క్ చేపిస్తుంది. నెక్స్ట్ టెర్బ్యూటలిన్ సల్ఫేట్, ఇది ఆస్తమాను తగ్గించడంలో చాలా ఉపయోగపడుతుంది. ఇలా ఆస్తమా తగ్గడం వలన మనకు శ్వాసక్రియ సక్రమంగా అంటే మనం శ్వాస తీసుకోవడంలో ఉన్న ఇబ్బందులు తొలగిపోతాయి. అంటే ఇది ఓవరాల్గా లంగ్స్ అంటే మన ఊపిరితిత్తులకు సంబంధించిన ప్రాబ్లమ్స్ను తగ్గించగలదు. నెక్స్ట్ గైఫేనిజ్, ఇది చెస్ట్ కాంజెషన్ అంటే మన ఛాతీ పట్టేసినట్లు అనిపిస్తుంది కదా, దానిని మరియు కామన్ కోల్డ్, ఇన్ఫెక్షన్స్, అలర్జీస్ని తగ్గించగలదు. ఓవరాల్గా ఇందులో ఉన్న కాంబినేషన్ మెడిసిన్ అనేది మన లంగ్స్ ప్రాబ్లమ్స్ను, ఆస్తమా వల్ల కలిగే ఇబ్బందులను, ఈ కామన్ కోల్డ్ను, కాంజెషన్స్ను, ఇన్ఫెక్షన్, అలర్జీస్ను తగ్గించి మనకు చాలా వరకు ఉపశమనం కలిగిస్తుంది. ఎక్కువగా డాక్టర్స్ ఈ సిరప్ను ప్రిఫర్ చేయడానికి కారణం ఇదే. గమనించాల్సిన విషయం ఏంటంటే ఈ ఒక్క సిరప్ వాడడం వల్ల అంత రిజల్ట్ ఉండకపోవచ్చు. అందువల్ల డాక్టర్స్ వీటితో పాటు యాంటీబయాటిక్స్, యాంటీ ఎలర్జీ మెడిసిన్ వంటివి కాంబినేషన్ మెడిసిన్ రాస్తుంటారు. అందువల్ల తొందరగా రిజల్ట్ ఉంటుంది. కనుక ఈ కఫ్ అనేది ఉన్నట్లయితే మీరు డాక్టర్ సలహాతో కాంబినేషన్ మెడిసిన్ యూజ్ చేయండి. ఈ కాంబినేషన్ మెడిసిన్ ఎలా ఉంటాయంటే అజిత్రోమైసిన్ కానీ, ఆంపిసిలిన్ కానీ, అమాక్ససిలిన్ కానీ, మోంటెలికాస్ట్ లాంటివి, లివోసిటిజన్ లాంటివి రిఫర్ చేస్తుంటారు. ఇది ప్రాబ్లం యొక్క తీవ్రత, డెప్త్ను బట్టి డాక్టర్స్ రిఫర్ చేస్తుంటారు. ఓకే ఫ్రెండ్స్, ఇప్పుడు దీని డోసేజ్ అంటే దీన్ని ఎట్లా యూజ్ చేయొచ్చు అనేది తెలుసుకుందాం. ముఖ్యంగా గమనించాల్సింది ఏంటంటే ప్రెగ్నెన్సీ లేడీస్ కానీ, బ్రెస్ట్ ఫీడింగ్ అంటే పాలిచ్చే తల్లులు కానీ, చిన్న పిల్లలు కానీ దీన్ని డైరెక్ట్ యూజ్ చేయొద్దు. మరికొందరికి కొన్ని ప్రాబ్లమ్స్ అంటే ఎలర్జీ ప్రాబ్లం కానీ, కిడ్నీ ప్రాబ్లమ్స్ లేదా ఇదివరకు ఏదైనా మెడిసిన్ వాడినట్లయితే దీన్ని కొంచెం డాక్టర్ సలహాతో వాడగలరు. ఓకే, దీన్ని డైరెక్ట్గా ఒకవేళ తీసుకోవాల్సిన పరిస్థితి ఏర్పడినట్లయితే అడల్ట్స్ అంటే పెద్దవారు 5 ml నుంచి 15 ml వరకు తీసుకోవచ్చు. అంటే డైలీ ప్రాబ్లం ఎక్కువగా ఉన్నట్లయితే 3 times లేకపోతే 2 times వరకు తీసుకోవచ్చు. ఇప్పుడు దీని సైడ్ ఎఫెక్ట్స్ అంటే దుష్ప్రభావాలు ఎలా ఉంటాయంటే
అంటే అందరిలో రావు, కానీ కొందరి శరీర తత్వాన్ని బట్టి కొందరికి పడకపోవచ్చు. అలాంటి వారిలో డ్రౌజినెస్, డ్రైజీనెస్ అంటే అలసట, నీరసం, స్టమక్ అప్సెట్ అంటే కడుపులో వికారంగా ఉండడం, డ్రై మౌత్ అంటే నోరు ఎండిపోవడం, డ్రై నోస్, డ్రై థ్రోత్ అంటే గొంతు ఎండిపోవడం వంటి ఇటువంటి లక్షణాలు కనిపిస్తాయి. ఇటువంటి లక్షణాలు కనిపించిన వెంటనే ఈ సిరప్ వాడడం మానేసి దగ్గరలోని మంచి డాక్టర్ను సంప్రదించండి. ఓకే ఫ్రెండ్స్, మీకు ఈ వీడియో ఎలా అనిపించింది? నేను ఈ వీడియోస్ చేయడానికి కారణం, నేను ఒక సిరప్ కానీ టాబ్లెట్ గురించి సెర్చ్ చేసినప్పుడు యూట్యూబ్లో ఎక్కువగా హిందీ వీడియోస్ వస్తున్నాయి. మన తెలుగువారు ఎక్కడ నాకు తెలిసి 1 or 2 అంతే. మరి హిందీ రాని వారి పరిస్థితి ఏంటని అనిపించి నాకు తెలిసిన ఇన్ఫర్మేషన్ మరియు కొంచెం తెలుసుకున్న ఇన్ఫర్మేషన్ కలిసి మీతో షేర్ చేసుకుంటున్నాను. మీరు కనుక సపోర్ట్ చేయాలనుకుంటే మా వీడియోని లైక్ చేయండి, ఈ ఇన్ఫర్మేషన్ను మీ ఫ్రెండ్స్తో షేర్ చేయండి, మా ఛానల్ను సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్ మై వీడియోస్.